हेलो हाय अंडी गुड मॉर्निंग एला उन्नारंदरू बागुन्नारा नेनैते चाला बागुन्नानंडि मीरु बागुन्नारा वेलकम बैक टू मै चैनल पद्म व्लॉग्स एंड सारी कुछ डिजाइन्स सो ई रोज़ वच्चेसि नेनु मीकी लास्ट वीडियो चूपिंचानु कदा लाइट वेट गोल्ड ज्युवेलरी सो इदि वच्चेसि नेक पीस अन्नमाट इदि वच्चेसि झुमका ఇవొచ్చేసి దేంట్లోకైనా సెట్ అవుతాయండి సో ఈ రోజు వచ్చేసి నేను సిల్క్ సారీ కట్టుకున్నాను సిల్క్ సారీ దేనికి కట్టుకున్నాను అంటే చెప్తాను సో అందుకన్నా ముందు నాదొక చిన్న రిక్వెస్ట్ అన్నమాట సో మన ఛానల్ లోకి ఎవరైనా ఫస్ట్ వచ్చారంటే ప్లీజ్ లైక్ చేయండి షేర్ చేయండి కామెంట్ చేయండి అండ్ మర్చిపోకుండా సబ్స్క్రైబ్ మాత్రం ఖచ్చితంగా చేసుకోండి ఫ్రెండ్స్ ఓకేనా చాలా మంచి మంచి వీడియోస్ ఉన్నాయి మన ఛానల్ లో చూడండి ఎంకరేజ్ చేస్తూ ఉండండి ఓకేనా సో ఇప్పుడు వచ్చేసి మన టాపిక్ లోకి వద్దాము సో ఈ రోజు నేను సారీ ఎందుకు కట్టుకున్నాను అంటే ఇది వచ్చేసి ఉప్పాడ సారీ అండి इदे उपाड़ सिल्क सारी ब्लू अंड इध कांबिनेशन उन्मा ब्लू अंड गोल्ड जरी कांबिनेशन उ सो दीचे ब्लौज नैन कॉन्ट्रास्ट चुना सो इधी ब्लौज इदे ब्लौज कॉन्ट्रास्ट सारी ब्लौज इदे सपरेट मेटीरियल अभी स्टिचना चाला बहुत सिल्क सारीस ब्लू रेड कांबिनेशन अंटे चाला हाईलाइट उन्मा दट फेर का उड़े वाल की इंका चला चला बहुत सो नेनु सारी कट्टुकुन्नानु वीडियो एंटे 1 ग्राम गोल्ड ज्युवेलरी चूपिस्तुन्नानु 1 ग्राम गोल्ड अंटे आल्वास्ट नेनु प्रिफर चेयनन्नमाट सो रेर गा प्रिफर चेस्तानु अदी कूडा डिजाइन नच्चिते तीसुकुंटाननमाट लेदंटे लेदंडि एक्कुवगा प्रिफर चेयनु सो ई रोज़ वच्चेसि नातो उन्न कोद्दि कलेक्षन अनेदि मीकु चूपिस्तानन्नमाट आ कलेक्षन एंटो चूसेयंडि मरि ओकेना मन वीडियोलोकि वेल्लिपोते वेल्लिपोदामा वीडियोलोकैते वेल्लिपोदाम मनमु ओकेना लेट्स गो इंटू द वीडियो 1 ग्राम गोल्ड ज्युवेलरी चपाँ कदा मेन बैंगल्स उठाएँ बैंगल्स अंत को लाइक अन्ट नैक्स कटे सो ना तो कोई कलेक्शन चूपाले ना इवन नागे इवे ने गुर्तक लेदी चाल रोल तीसको सो फस्टे नैन झुमका स्टार्ट फस्टे सो इदी इवन उ चूप्चाल सो फर्स्ट वी झुमका अंडी इला उदन झुमका कच्चे नीन आनलन अरउंडी अब तक 1200 अला पड़ा चला बहुत मैट फिनिशिंग अन्ट इवी मैट फिनिशिंग झुमकास चाला चाला बहुत निजे पेटे लुक् सूपर उन्मा इधे पेक झुमका अने कदा मैट फिनिशिंग झुमकास इधे लक्ष्मी वन लक्ष्मी इधे मैट फिनिशिंग सो इधन ना फर्स्ट अंड लास्ट झुमकास अंटे 1 ग्राम गोल्ड ज्युवेलरी इवे उ ओके ना इदि पक्कन पेट्टेस्तामु सो इवच्चेसि मीकु ना इयरिंग्स कलेक्शन मीरु चूसारनुकुंटानु ऑक्सिडाइज्ड इयरिंग्स कलेक्शन सो दांट्लो इवच्चेसि चांदबाली इयरिंग्स अन्नमाट चूडंडि इला उंटायन्नमाट पेट्टुकुंटे चाला चाला बागुंटायंडि मा अम्मायि बर्थडे अप्पुडु तीसुकुन्नानन्नमाट फस्ट बर्थडे तीसुकुन्नानु नेनु इवि फस्ट बर्थडे अप्पुडु तीसुकुन्नानन्नमाट चाला बहुटाई नीन फस्ट इवे ना की 1800 अला पड़ना इकोचे मिंत्रा मिंत्रा इयरिंग्स कलेक्शन चूचा इधी सो इंतवर कलर शेड अवेदी मैट फिनिशिंग अन्ट चूसर कदा ब्लू पेन पड़ते लुके वेरे वस्तु कदा चूँगी इधन चला बहुत कदा सूपर उन्ट सो इदे ना सेकेंड कलेक्शन अन्ट सो इपड़े नैक् पीस के मैं सो इधी वे डॉलर अंडी इला उ डॉलर इला वन इला वस्तुंदन्नमाट डॉलर सॉरी या
ఇలా వస్తుందన్నమాట డాలర్ వచ్చేసి ఇది దీనికి వచ్చేసి స్టార్ట్స్ ఇచ్చారండి ఇలా ఉంటాయి స్టార్ట్స్ దీనికి వచ్చేసి పర్ల్ పోయింది ఒకటి కింద యాక్చువల్ గా పర్ల్ ఉండాలి పర్ల్ పోయిందన్నమాట సో ఇది వచ్చేసి నెక్లెస్ అన్నమాట డాలర్ ఈ కూడా స్టార్ట్స్ అండి దీనికే ఇచ్చారన్నమాట ఇది కూడా నేను ఆన్లైన్ లోనే పర్చేస్ చేశాను బట్ ఎక్కడ తీసుకున్నా అనేది నిజంగా అంటే గుర్తుకులేదు లేకుంటే గుర్తుంటే చెప్పేదాన్ని గుర్తుకులేదండి ఇది వచ్చేసి నా థర్డ్ పేర్ అండి చూసారు కదా చాలా బాగుంటుందన్నమాట ఇలాంటి సిల్క్ సారీస్ పైనకి చాలా చాలా బాగుంటుంది చూడండి సారీ నేను వాచ్ పెట్టుకోవడం మర్చిపోయాను ఇలా వస్తుంది ఇలా ఉంటుందన్నమాట ఓకేనా ఇది వచ్చేసి నా థర్డ్ పేర్ చాలా బాగుంటుంది కదా ఇదన్నమాట सो इंको नेक्स्ट सेट चूसा इधे पर्ल इधे पर्ल इला उ ఇలా ఉంటుందన్నమాట చాలా బాగుంటుంది ఒక్క వన్ సెట్ మాత్రమే వేసుకోవాలండి దీనికి వచ్చేసి ఇయరింగ్స్ ఏం రాలేదు సరే ఇది ఒకటే చైన్ ఒకటే వచ్చిందన్నమాట ఇది అరౌండ్ 800 ఏమో అయ్యింది అనుకుంటాను ఇది 800 ఆ 600 ఏమో అనుకుంటాను చాలా బాగుంది చాలా సార్లు యూస్ చేశాను మా పాపకి యూస్ చేశాను అన్నమాట ఈవెన్ మనం కూడా వేసుకోవచ్చు చాలా బాగుంటుంది ఇలాంటి బ్రైట్ కలర్స్ పైనకైతే చాలా లుక్ ఉంటుంది బ్లాక్ పైన ఇంకా చాలా బాగా కనిపిస్తుంది सो इदे ना सेकंड वन या इपड़े ना ब्लैक बीट्स चूपिस्तान सो सॉरी सो इदे ना ब्लैक बीट्स ब्लैक बीड्स इधी चाला बहुत इधन इला उ वेक चाल लुक् एलिगेंट उ सो दी इयरिंग्स वचै सो इकड़ा रूबीस रूबीस वी पर्ल्स वाइंत चूँ पर्ल चाल पर्फेक्ट होना सो इवन रूबीस इवचे एमराल्ड्स अलगे पेटर स्टोन्स रूबी स्टोन्स चाला बहुत दट लेंथी उन्मा बहुत इनके इयरिंग्स इयरिंग्स इवी लक्ष्मी वी इला इवचे लक्ष्मी भी सो इवी वे नैन चेन की यूज ఈ చైన్ కి యూస్ చేస్తాను ఎప్పుడైనా పెట్టుకుంటే ఈ చైన్ కి యూస్ చేస్తాను అన్నమాట సో బాండ్ ఇది బ్లాక్ బీట్స్ ది ఇది అన్నమాట చాలా బాగుంది కదా నాకైతే చాలా ఇష్టమే తీసుకున్నానండి అది కూడా వెరీ ట్రెడిషనల్ అన్నమాట సో మనకి ఇష్టం లేకపోతే ఈ డాలర్ తీసేసి ఉత్త ప్లేన్ కూడా వేసుకోవచ్చు అన్నమాట సో అందుకోసమే తీసుకున్నాను నేను ఇది इधे सैकंड वन अंतन बैंगल्स चूपस्ता या पापड़ बिल्ला इधे पापड़ बिल्ला इला उ बहुत इदी पापड़ बिल्ला एपड़ना रेर का पेटा सो उपीना इंतन सो इपड़े मैं बैंगल कलेक्शन चूदा सो ना फर्स्ट बैंगल्स वी इवं नदे सैज 26 अन्ट इवन बैंगल्स
వేసుకుంటే చాలా బాగుంటాయండి. చూసారు కదా ఇవండి. చాలా బాగున్నాయి కదా ఇవన్నీ, రూబీ స్టోన్స్ అన్నమాట. చాలా చాలా బాగుంది. సో ఇదన్నమాట. నా ఫస్ట్ పేర్ అన్నమాట అది. సెకండ్ పేర్ చూపిస్తాను. ఇది వచ్చేసి నా సెకండ్ పేర్. సెకండ్ పేర్ అన్నమాట ఇవి. చూసారు కదా. సో ఇవి చాలా ఫ్యాషన్ అన్నమాట. సో ఇక్కడ వచ్చేసి రూబీస్ ఉంటుంది, ఇక్కడ వైట్ది ఉంటుంది స్టోన్స్, తర్వాత గ్రీన్ ఉంటుంది. ఇలా రెడ్ గ్రీన్ వైట్ అన్నమాట. ఆపోజిట్లో టూ వైట్ ఉన్నాయి, గ్రీన్ వైట్ అన్నమాట ఇదన్నమాట. సో ఇవి వచ్చేసి ఫోర్. దీనికి ఇవి చాలా ఎక్కువ యూజ్ చేస్తాను అన్నమాట. సో ఆల్రెడీ పోయాయి ఇక్కడ, చూసారు కదా వైట్ స్టోన్స్ అయితే పోయాయి అన్నమాట. సో రేర్గా యూజ్ చేస్తాను నేను ఇవి. చాలా బాగున్నాయి కదా. సో ఇది వచ్చేసి నా సెకండ్ పే. నా థర్డ్ పే చూపిస్తాను. సో నా థర్డ్ పేర్ వచ్చేసి ఇవి. చూసారా ఎంత బాగున్నాయి కదా, అచ్చం గోల్డ్ లాగే ఉన్నాయి. వేసుకుంటే ఇవి గోల్డ్ ఏంటి 1 గ్రామ్ గోల్డ్ అని ఎవ్వరు అనుకోరు అనమాట. అలా ఉన్నాయి ఇవి. చాలా ఇష్టమై తీసుకున్నాను, ఇంకా యూజ్ చేయలేదు, వేసుకోవాలి ఎప్పుడైనా. చాలా చాలా బాగున్నాయి చూడండి, ఎంత బాగున్నాయి కదా. ఫినిషింగ్ వేరే నీట్గా ఉంటుంది అన్నమాట. ఇది కూడా మ్యాట్ ఫినిషింగ్ అన్నమాట. చాలా బాగుంటుంది మ్యాట్ ఫినిషింగ్, సరే కదా. చూడండి ఇది ఇలా ఉంటుంది అన్నమాట. చాలా ఇష్టమైంది. ఇది వచ్చేసి స్క్రూ టైప్ అన్నమాట. స్క్రూ టైప్ ఇది కూడా నా కడ స్క్రూ టైపే ఇది. ఇదైతే గోల్డ్ అండి. ఇది వచ్చేసి 1 గ్రామ్ గోల్డ్. ఇది చూపిస్తాను మీకు ఎలా ఉంటుందని చెప్పి. నాకు సింగిల్ ఒక్కటే వేసుకున్నా కూడా చాలా లుక్ ఉంటుంది అన్నమాట ఇలాంటివి. చూసారు కదా ఇది చాలా బాగుంది కదా, లుక్ అయితే అస్సలు ఉంది. నాకు చాలా ఇష్టమై తీసుకున్నా. మన సింగిల్ బ్యాంగిల్ కూడా వేసుకోవచ్చు అనమాట. ఇది వచ్చేసి మన సింగిల్ బ్యాంగిల్ కూడా యూజ్ చేయొచ్చు. మీకు ఇంట్రెస్ట్ ఉన్నాయి అంటే శారీ ఎలా కట్టుకోవాలి, అలాగే నా శారీ కలెక్షన్, సిల్క్ శారీ కలెక్షన్, అలాగే మగ్గం వర్క్ బ్లౌజ్ కలెక్షన్ మీకు ఇంట్రెస్ట్ ఉంది అంటే నాకు కింద కామెంట్ సెక్షన్లో కామెంట్ చేసి చెప్పండి, నేను తప్పకుండా చేస్తాను అనమాట. ఓకేనా. ఇంకా మీకు ఏమైనా డౌట్స్ ఉంటే కూడా అడగండి, తప్పకుండా చేస్తాను. సో ఇవేనండి నా 1 గ్రామ్ గోల్డ్ జ్యువెలరీ కలెక్షన్ అనమాట. సో నాకు వీటన్నిటిలో ఇష్టమైన జ్యువెలరీ అంటే బ్యాంగిల్స్, ఇయరింగ్స్ అంటే చాలా ఇష్టం అన్నమాట నాకు. బ్యాంగిల్స్ ఇయరింగ్స్ అంటే చాలా ఇష్టం.
फ्रेंड्स वीडियो मैं नचते प्लीज लाइक शेयर कमेंट डोंट फॉरगेट टू सब्सक्राइब माय चैनल ओके ना फ्रेंड्स थैंक्स फॉर वाचिंग बाय बाय।